องค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง อำนาจใดๆ ก็ตาม ย่อมถึงความพินาศ ขอถวายความเคารพพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊ลุงตุ๊ป้อ ตุ๊ปี้ตุ๊น้า ลูกพระลูกเณร ผู้มีภูมิรู้ภูมิธรรม จุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เป๋นเก๊าเป๋นประธาน ขอความผาสุกในธรรมจงมีแก่บรรดาศรัทธาญาติโยมทั้งหลาย ผู้ใคร่ในธรรมทุกๆ ท่าน วันนี้ต๋ามปกติจะเป๋นรายก๋านธรรมะคนนอนเดิ็ก แต่พอดีเมื่อวันเสาร์ตี้ผ่านมา ก็อาตมาภาพบ่ได้มาจัดดำเนินรายก๋าน ก็จึงหื้อตุ๊ลุงดอยนำรายก๋านธรรมะคนหลับเดิ็ก เอาไปจัดวันเสาร์แตนกำ ผมมีธุระนี่เนาะ และก็ผมจะเอารายก๋านธรรมะเพื่อชีวี มาจัดวันจันทร์ เปลี่ยนกั๋นเนาะ เปลี่ยนกั๋นวันเดียวบ่ดาย ถ้าต๋ามปกติก็จะจัดวันเสาร์นี่เนาะ ก็เลยเอารายก๋านธรรมะเพื่อชีวีมาจัดตอบมื้อเนาะ ตอบมื้อ วันนั้นตุ๊ลุงเปิ้นไปเอามื้อว่า ติดก๋านติดงานกั๋นเนาะ วันเสาร์บ่ได้มา ก็ขอหื้อตุ๊ลุงดอยจัดแตน วันนี้ก็เลยมาจัดแตนตุ๊ลุงดอยเน่อ วันนี้ก็เป๋นวันจันทร์ตี้ 31 เดือนมกราคม พุทธศักราช 2565 ซึ่งก็ตรงกับแรม 14 ค่ำ เดือน 4 เหนือ เดือน 2 ใต้ วันพูกนี้จะไปลืมเน่อ บรรดาญาติโยมทั้งหลาย ปากั๋นไปอาบน้ำฟังธรรม ชำระจิตใจ๋หื้อมันสะอาดปราศจากซึ่งความโลภ ความโกรธ ความหลง ชำระศีลหื้อมันสะอาด ต๋ามปกติเนาะ บรรดาญาติโยมทั้งหลาย เถิงวันนี้เฮาก็มีก๋านอาบน้ำชำระก๋าย ก๋านอาบน้ำชำระก๋ายนั้น เฮาต้องทำทุกวัน บางคนก็ตื่นมาก็อาบน้ำละ หรือบางคนไปทำก๋านทำงานมา ช่วงก๋างวัน โอ้ มันฮ้อน ก็อาบน้ำ บางคนก็ต๋อนเย็นก็อาบอีก เนี่ย บางคนนี่อาบวันนึ่งหลายครั้ง อย่างน้อยก็ครั้งนึ่งตี้จะต้องอาบ อาบเยียะหยัง อาบเพื่อจะชำระเหงื่อไคล ชำระสิ่งตี้เป๋นปฏิกูล ต่างๆ ตี้มันติดก๋ายเนาะ ติดก๋าย ชำระก๋ายหื้อมันสะอาด ก็เมื่อเฮาอาบน้ำธรรมดา มันอาจจะบ่หมด เพราะว่าบางทีเฮาอาจจะไป หรือว่าของตี้เป๋นไข้เป๋นมันนี่เนาะ เป๋นไข้เป๋นมันติดเนื้อติดตั๋ว บางทีเฮาอาบน้ำธรรมดา มันก็อาจจะบ่หมด จะต้อง ถ้าเป๋นผมจะต้องใจ๊แชมพู ดู ใจ๊แชมพูก่อนะ ก๋ายก็ต้องใจ๊สบู่ แน่ ฟันก็จะต้องแปรงฟัน นะ ชำระฟันตังปากหื้อมันสะอาด โอ้ เมื่อเฮาอาบน้ำแล้วหมดแล้ว สระผมแล้วหมดแล้ว เจ็ดเนื้อเจ็ดตั๋ว บ่แล้วใจ๋เตื้อ แน่ บ่แล้วใจ๋เตื้อ บางคนก็หาเครื่องประเทืองผิวต่างๆ นะ ผมต้องก๋านหื้อมันเป๋น มีเงามันนี่เนาะ มีเงามัน ก็เอาอะหยัง วิตามินมาบำรุงเส้นผม แน่ ก๋ายลอ ก๋ายมันบ่ใค่แน่ใจ๋ว่ามันจะหอม ก็เอาโลชั่นพ่อง เอาเครื่องประดับประดาอย่างต่างๆ พ่อง อี้เนาะ เอามาใส่ แน่ เอามาใส่ เพื่อจะหื้อกลิ่นมันหอมน่ะ ใผก๋ายไปก๋ายมาก็เหลียวดู อี้ก่อเนาะ เหลียวดู แล้วก็ปานปอเครื่องตี้จะเอามาปกปิดร่างก๋าย เป๋นเสื้อเป๋นผ้า ซักโดยผงซักผ้าย่อมปอเตื้อ ก็ใส่น้ำยาปรับผ้านุ่มหื้อมีกลิ่นหอมนี่นะ โอ้ บรรดาญาติโยมตังหลาย อู้เถิงว่าก๋ายเฮานี่ เฮาจะต้องเอาหยังมาตกมาแต่งมาประดับประดา บางคนก็แต่งหน้าแต่งต๋า เขียนคิ้ว เขียนคิ้วแต่ง โอ้ บ่ฮู้ว่าแต่งอะหยังปะล้ำปะเหลือเนาะ ก็เพื่ออะหยัง ก็เพื่อว่าจะหื้อก๋ายมันงามนั่นแหละ หื้อมันสวยนั่นแหละ อย่างน้อยตั๋วเอง ถ้าตั๋วเองสวยก็ตั๋วเองก็ภูมิใจ๋ คนตี้ฮู้ตี้หันก็ดูแล้วก็ภูมิใจ๋ อันนี้เปิ้นฮ้องว่าสวยตังนอก สวยตังนอกนี่เฮาจะต้องอาบน้ำชำระก๋าย อาบน้ำชำระก๋ายหื้อมันสะอาดหมดจด เอาเครื่องประดับประดาตกแต่งหื้อมันงามหื้อมันสวย บางทีแต่ง บางที โอ้ แก่ตั๋วมา หน้าย่นพ่องกา หนังยานพ่องกา ก็เอาไปทำศัลยกรรม ดึงหื้อมันเต่งตึงเหมือนกับหนุ่มๆ นี่นะ อันนี้ก็ ทุกวันนี้เฮาจะต้องเสี่ยงกับสิ่งเหล่านี้นี่ โอ้ ยิ่งเป๋นหนุ่มเป๋นสาว เป๋นดารงดารานี่ ก็บ่ฮู้ว่าจะต้องใจ๊เงินเต้าใด ตี้จะหาซื้อของมาประดับประดาตกแต่งร่างก๋ายหื้อมันสวยหื้อมันงาม เฮาต้องใจ๊นักนะ ใจ๊นัก ใจ๊เงินใจ๊ทองนัก บางคนนี่ฮู้ดังแมบ บ่ปอใจ๋ ต้องก๋านอยากจะหื้อดังมันโด่งๆ ก็ไปทำศัลยกรรมหื้อมันโด่ง ต๋าบ่งาม ก็ไปแต่งตกแต่งต๋า ใส่นั่นใส่นี่ หื้อมันสวยมันงาม โอ้ ผมมันบ่งาม ก็ไปย้อมพ่อง ไปตกแต่ง โอ้ หลายอย่างเนาะ หลายอย่าง เสื้อผ้าก็เอาอย่างราคาดีๆ อันนี้แหละ เฮาต้องตกแต่งประดับประดา ดูแลเอาใจ๋ใส่ แต่ถ้าเฮาบ่อาบน้ำสักวันสองวันลอ แน่ เดือดร้อนแน่ ไปทำงานมาวันค่ำ เสื้อเปียะโดยเหงื่อโดยไข แล้วก็บ่อาบน้ำเนี่ย โอ้ ท่านนั่นล่ะ มันจะเป๋นตี้เกิดของโรคต่างๆ นะ อันนี้อู้เถิงก๋าย เฮาต้องลงทุน มันเถิงจะสะอาด ลงทุน มันเถิงจะเป๋นตี้ถูกอกถูกใจ๋ตั๋วเฮา แต่อีกอย่างนึ่งตี้เฮาลืมนะ เฮาลืมตี้จะต้องดูแลเอาใจ๋ใส่ก็คือทางด้านจิตใจ๋ ทางด้านจิตใจ๋นี่เฮา อู้ง่ายๆ เนาะ บ่ต้องลงทุนด้วยเงินด้วยทอง แค่เอาก๋ายกว้างศอกยาววาหนาคืบนี่แหละ ลงทุน น่าลงทุน ลงทุนเยียะหยัง ก็วันพูกวันพระวันศีลน่ะ จะเยียะหยังอ้อ วันพระวันศีลจะไปเยียะหยัง ไปหื้อทาน ไปฮักษาศีล ไปฟังเตสน์ฟังธรรม เจริญสมาธิภาวนา นี่เฮาบ่ต้องลงทุนด้วยตั๋วเงินตั๋วทองนะ ก็มาทบทวนว่า เออ ศีลของเฮามันขาดตกบกพร่องไปกี่ข้อ มันยังครบอยู่ก่อตึงวันนี้ นี่นะ ก็มาทบทวนดูละ โอ้ ถ้ามันบ่ครบมันขาด มันบ่ได้ปฏิบัติต๋าม ก็ไปต่อเนี่ย ไปขอกับตุ๊เจ้าก็ได้เนาะ หรือสมาทานคนเดียวก็ได้ อันนี้ก๋านฮักษาศีล เป๋นก๋านฮักษากายวาจ๋า ก๋านหื้อตาน ก๋านหื้อตานเพื่อเป๋นก๋านชำระความตระหนี่ถี่เหนียว เป๋นก๋านชำระความตระหนี่ถี่เหนียว ไปเจริญสมาธิภาวนา มาพัฒนาทางด้านใจ๋ นี่ เฮาจะต้องทำเน่อ ถ้าใผบ่มีโอกาสได้ไปตึงวันก็ 7 วันได้ไปเนี่ยเตื้อ ขึ้น 8 ค่ำ แรม 8 ค่ำ ขึ้น 15 ค่ำ แรม 15 ค่ำ ก็ไปชำระกาอาใจ๋ นะ ไปลืมเน่อ วันพูกนี่เนาะ บรรดาญาติโยมทั้งหลาย เอาละ ค่ำของคืนวันนี้ เฮามาปะมาปบกั๋นตังสถานีวิทยุดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ โดยทีมงานของคุณโยมดารุณีเนาะ พร้อมกั๋นนั้นก็มีตางสถานีวิทยุคนฟ้าเดียวกั๋น FM 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนรันเนาะ ฉัตรธนพลังกร ผู้อำนวยก๋านตางสถานี ซึ่งตั้งอยู่ตี้บ้านดงหลายนา หมู่ 7 ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พร้อมกั๋นนั้นก็มีตางสถานีวิทยุแม่ขจานเนาะ ตางสถานีวิทยุแม่ขจาน ตะกี้เปิ้นแจ้งมาว่า คืนนี้ตางสถานีวิทยุแม่ขจาน นะ สถานีวิทยุแม่ขจาน โมเดิร์นเรดิโอ เนาะ โมเดิร์นเรดิโอ สถานีวิทยุแม่ขจาน เดี๋ยวก่อนเน่อ อยู่ตี้ไหนเนี่ย สถานีวิทยุแม่ขจาน โมเดิร์นเรดิโอ เนาะ โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยคุณทิติรัตน์ พรหมมินทร์ เนาะ คืนนี้ก็ตังเวียงป่าเป้า มีทั้งหมดสามสถานีเน่อ บรรดาญาติโยมทั้งหลาย นอกจากนั้นก็มีตังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา อีก 20 กว่าสถานี นะ ค่ำของคืนวันนี้นะเนาะ ตังเวียงป่าเป้ามีตึงสามสถานีเน่อวันนี้ ตี้เปิ้นได้ถวายเวลาหื้อเนาะ สถานีดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ โดยทีมงานของคุณโยมดารุณี สถานีคนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋น FM 99.75 เมกะเฮิรตซ์ โดยคุณโยมธนัทวรันเนาะ แล้วก็สถานีวิทยุแม่ขจาน โมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ โดยคุณโยมทิติรัตน์ พรหมมินทร์ แล้วก็สถานีในเครือข่ายคลื่นสีขาวเพื่อชาวประชาอีก 20 สถานีเนาะ อันนี้ก็ต้องขอขอบคุณและอนุโมทนากับตังเจ้าของสถานี ผู้อำนวยการทุกๆ สถานี และโดยเฉพาะก็ตังเจ้าหน้าที่ตี้ดูแลเกี่ยวกับเครื่องเสียงทุกๆ สถานีตวยเน่อเนาะ ต้องขอขอบคุณและอนุโมทนาตังเจ้าหน้าที่ตี้ดูแลเกี่ยวกับตังสถานีเนาะ เอาละ บรรดาญาติโยมทั้งหลายได้มาปะมาปบกั๋นวันนี้ ก่อนตี้เฮาจะมาเข้ารายก๋านธรรมะ ซึ่งคืนนี้จะได้นำเสนอเรื่องพุทธธรรมกับสังคมไทย ในต๋อนตี้ว่าก๋านปฏิบัติในฐานะตี้เป๋นพุทธมามกะต๋อนตี้สามเนาะ ได้อู้ไปแล้วสองต๋อนผ่านไป เอาละ ก่อนตี้เฮาจะได้มาฟังกั๋น ก็ขอแจ้งข่าวสารงานบุญก่อนเน่อ บรรดาญาติโยมตังหลาย ก็ขอแจ้งเกี่ยวกับข่าวสารงานบุญ ในช่วงของเดือนกุมภาพันธ์นะ กุมภาพันธ์ ก็จะมีงานทำบุญถวายตานโต๊ะเก้าอี้ ณ ม่อนพระศรีสองเมือง วันตี้ 14 กุมภาพันธ์ พุทธศักราช 2565 งานทำบุญถวายเก้าอี้จ๋ำนวน 300 ตั๋วนะ 300 ตั๋ว หากเกินกว่านั้นจะซื้อโต๊ะและของใจ๊อื่นๆ ตี้จ๋ำเป๋น ม่อนพระศรีสองเมือง สำหรับเก้าอี้วันนี้ก็ตังร้านเปิ้นได้ส่งมาแล้ว ก็เจ้าตังคณะพระทำงาน พระจิตอาสา ก็ได้จ้วยกั๋นขนขึ้นไปบนม่อนพระศรีสองเมืองเรียบร้อยแล้ว เก้าอี้ตังหมด 300 ตั๋ว โต๊ะอีก 20 ตั๋ว อันนี้ก็ตังคณะผู้ทำงานได้จัดซื้อเอาไว้เรียบร้อยแล้วเน่อ งานทอดผ้าป่าจัดซื้อโต๊ะและก็เก้าอี้ อันนี้ก็ต๋ามเจตนาเนาะ แล้วก็ทอดผ้าป่าต้นไม้ ต้นไม้ ไม้ประดับ แล้วก็ปรับภูมิทัศน์ ณ ม่อนพระศรีสองเมือง ก็เริ่มตั้งแต่เวลา 8 โมงจุด 39 นาทีเป๋นต้นไป ก็ร่วมทำบุญได้ตลอดทั้งวัน วันตี้ 13 กุมภา 2565 อันนี้ก็จะได้ไปเตรียมสถานตี้ แล้วก็เตรียมพื้นตี้จะปลูกดอกไม้เนาะ วันตี้ 14 กุมภา 2565 นั้นก็จะเป๋นวันทำบุญ ก็เริ่มตั้งแต่เวลา 8 โมงจ๋นเถิงเวลาบ่าย 2 โมงนะ อันนี้ก็จะได้เปิดโอกาสหื้อญาติโยมทำบุญได้ตลอดทั้งวัน แล้วก็ปลูกต้นไม้ ดอกไม้ประดับบริเวณตี้เหมาะสม ศูนย์ก๋านเรียนรู้สิ่งแวดล้อมศึกษาม่อนพระเจ้าศรีสองเมือง พร้อมถวายป้ายประดับสถานตี้ เวลา 14.00 น. ก็จุดธูปเตียนปู๋จาพระรัตนตรัย ไหว้พระสมาทานศีล กล่าวกำถวายโต๊ะเก้าอี้ดอกไม้ต้นไม้ ประธานสงฆ์กล่าวอนุโมทนากถา ร่วมกั๋นทำความสะอาดทั่วบริเวณ และก็จัดเก็บเก้าอี้ตี้ถวายแล้วเข้าโรงเก็บวัสดุสิ่งของ ปลูกต้นไม้ ไม้ดอกไม้ประดับไว้เป๋นอนุสรณ์ ก๋านทำบุญจึงขอเจิญจวนทุกท่านได้ร่วมกั๋นทำบุญและก็อนุโมทนาร่วมกั๋นเน่อ อันนี้ก็ขอแจ้งข่าวสารงานบุญตี้จะมีขึ้นบนม่อนพระศรีสองเมือง ในวันตี้ 14 กุมภาตี้จะเถิงนี่เนาะ วันตี้ 14 กุมภาก็คือวันพูกนี่ก็กุมภาละ วันนี้เป๋นวันสิ้นเดือน เป๋นวันสุดท้ายของเดือนมกราคมแล้วเนาะ โอ้ เนาะ 2566 เดือนมกราก็จะหมดแล้ว ก็จะเข้าสู่เดือนกุมภาละ เดือนสี่ก็จะหมด ก็จะเข้าเดือนห้ากั๋นเนาะ จะเข้าเดือนห้าแล้วเนี่ยดู โอ้ บรรดาญาติโยมตังหลายเนาะ วันเวลาผ่านไปคล้ายความฝัน ชีวิตพลันหมดไปน่าใจหาย มวลญาติมิตรเงินทองของมากมาย ต้องมลายจากกันเหมือนฝันเอย เนี่ย นับ ก็บ่กี่ชั่วโมงเนาะ บ่กี่ชั่วโมง ก็วันตี้ 31 เดือนมกราก็จะหมดไป เดือนกุมภาก็จะขึ้นมา แล้วก็บรรดาญาติโยมตังหลาย ก็เป๋นตี้น่ายินดี น่ายินดีอีกอย่างนึ่งก็คือ เมื่อเฮาได้ฟังตี้ผ่านๆ มาว่า ต่อไปนี่ ปี๋ 56 นี่ สถานีของเฮาบ่ฮู้ว่าจะเป๋นอย่างใด จะได้ฟังกั๋นอย่างใด ตี้เฮาได้ยินแจ้งข่าวสารไป ว่าต่อไปนี่เปิ้นจะลดเสาหื้อมันลง ลดเครื่องหื้อมันลง นี่นะ จะฟังได้บ่ไก๋ นี่นะ ก็บ่าเดี่ยวนี้ทุกอย่างก็เข้าสู่ปกติอย่างเดิม นั่นก็คือเปิ้นยังบ่ได้ตัดหยังเตื้อ ตัดหยังเตื้อ เปิ้นจะหื้อออกไปเถิงเปิ้นสิ้นปี๋ 57 นะ 57 นะ บรรดาญาติโยมตังหลาย เฮาก็มีโอกาสได้ฟังต๋ามปกติทุกอย่างเนาะ อันนี้ก็ต้องขอขอบคุณและอนุโมทนาเนาะ กับผู้ตี้ได้วิ่งเต้นเปื้อจะหื้อสถานีวิทยุนั้นได้ออกไปต๋ามปกติไปก่อน เพราะฉะนั้นศรัทธาญาติโยมตังหลายก็บ่ต้องวิตกกังวลหยังแล้วเนาะ ต่อไปเฮาก็ได้ฟังไปต๋ามปกติละ และอีกงานนึ่งก็คือในช่วงของเดือนมีนาเนาะ เดือนมีนานี่เฮาจะจัดปอยหลวงแล้วเนาะ บรรดาญาติโยมตังหลายนะ ถ้าบ่มีเหตุก๋ารณ์อะหยังเกิดขึ้นปกติ นั่นก็คือวันตี้ 18 มีนา จะเป๋นช่วงต๋อนเย็น ต๋อนก๋างคืนก็จะมีงานเจริญพุทธมนต์สมโภช สวดมนต์ตัน สวดเบิก นะ สวดมนต์ สวดเบิก ฟังเตสน์ฟังธรรมตลอดคืน นะ จะมีก๋านพุทธาภิเษกเหรียญพระเจ้าสี่สองเมือง เหรียญเจ้าแม่นางแก้วในคืนนั้น ซึ่งจะได้นิมนต์ครูบาอาจ๋ารย์ได้มานั่งปรก ได้มาเจริญพุทธมนต์สมโภชตลอดคืน ของวันตี้ 18 เดือนมีนา วันตี้ 19 มีนา ช่วงเจ๊าจะได้เปิดโอกาสหื้อบรรดาศรัทธาญาติโยมตี้ได้จองเหรียญ ตี้ได้จองเหรียญตี้หน้างาน หื้อไปฮับเอาเหรียญได้ และก็ใผตี้จะไปปู๋จาผ้าเจ็ดสีตี้จะเอาไปมัดยอดฉัตร นะ ตี้เฮาจะได้ยกขึ้นประดิษฐานบนยอดพระธาตุเจ้าสี่สองเมือง นะ พระธาตุเจ้าสี่สองเมืองวันนั้นนะ ก็จะได้เปิดโอกาสหื้อบรรดาศรัทธาญาติโยมตังหลาย ช่วงบ่ายๆ นะ ช่วงบ่ายๆ ก็จะได้ทำพิธียกฉัตร ยกฉัตรขึ้นไปประดิษฐานบนยอดพระธาตุเจ้าสี่สองเมืองนะ แล้วภาคต๋อนก๋างคืนของวันตี้ 19 ตั้งแต่เวลาเย็น ก็จะมีก๋านเจริญพุทธมนต์สมโภชแหมครั้งนึ่ง เจริญพุทธมนต์สมโภช วันตี้ 20 นั่นก็จะได้นิมนต์หัววัดต่างๆ ได้มาร่วมกิ๋นร่วมตานร่วมอนุโมทนากับศรัทธาญาติโยมเจียงฮายเจียงใหม่เนาะ เจียงฮายเจียงใหม่ โดยเฉพาะก็ตางศรัทธาญาติโยมพระสงฆ์องค์เจ้าในเขตอำเภอเวียงป่าเป้า ดอยสะเก็ด แล้วก็ครูบาอาจ๋ารย์พระนักจัดรายก๋านตี้ได้จ้วยกั๋นกึ๊ดกั๋นสร้างนะ จ้วยกั๋นกึ๊ดกั๋นสร้าง ก็จะได้นิมนต์หัววัดต่างๆ ต่างๆ เนาะ ตังเจียงฮายเจียงใหม่ ได้มาร่วมอนุโมทนา วันนั้นก็จะมีหัววัดต่างๆ เข้าตลอดวันค่ำเด้อ ในวันตี้ 20 อันนี้ก็แจ้งงานข่าวสารไว้ก่อนเนาะ แจ้งงานข่าวสารไว้ก่อน และเดี๋ยวถ้าใก้ๆ ก็จะได้แจ้งหื้ออีกครั้งนึ่งเนาะ ครั้งนึ่ง เอาละ บรรดาญาติโยมตังหลาย ได้มาปะมาปบกั๋นในค่ำของคืนวันนี้ ในรายก๋านธรรมะเพื่อชีวี คือก๋านดำเนินชีวิตตี้มีธรรมะเป๋นเครื่องยึดเหนี่ยวจิตใจ๋ วันนี้ได้มาจัด นะ จัดแตน ต๋ามตี้ก็เป๋นรายก๋านธรรมะคนนอนดึกของตุ๊ลุงดอย แต่พอดีวันนั้นวันเสาร์นะ ตางอาตมาภาพ ติดธุระบ่ได้มาจัด ก็เลยหื้อตุ๊ลุงดอยไปจัดวันเสาร์แตนกำ แล้วผมจะไปจัดวันจันทร์แตนเนาะ ก็ได้มาดำเนินรายก๋านเปื้อบ่หื้อรายก๋านนี่มันดับไปเนาะ ก็จะได้จัดไปเรื่อยๆ เอาละ บรรดาญาติโยมทั้งหลาย ธรรมะเพื่อชีวีในค่ำของคืนวันนี้จะได้มาอู้เถิงเรื่องก๋านปฏิบัติต๋น ในฐานะตี้เป๋นพุทธมามกะต๋อนตี้สาม ก็ทบทวนอีกสักกำนึ่งเนาะ กำว่าพุทธมามกะก็คือผู้ตี้ประกาศต๋นว่านับถือพระพุทธศาสนา ผู้ตี้ประกาศปฏิญาณต๋นว่าเป๋นนับถือพุทธศาสนานั้นจะต้องปฏิบัติต๋าม เปิ้นฮ้องว่าสมบัติของอุบาสกห้า นั่นคือประกอบด้วยศรัทธา มีศีลบริสุทธิ์ บ่ถือมงคลตื่นข่าว คือเจื้อกรรมบ่เจื้อมงคล บ่แสวงหาเขตบุญนอกพุทธศาสนา แล้วก็บำเพ็ญบุญแต่ในพระพุทธศาสนา นี่ข้อตี้อุบาสกจะต้องปฏิบัติ หรือผู้ตี้แสดงต๋นเป๋นพุทธมามกะจะต้องปฏิบัติ และนอกจากนี้จะต้องปฏิบัติต๋ามหลักคิหิปฏิบัติ คือข้อปฏิบัติสำหรับจาวบ้านเนาะ หรือข้อปฏิบัติสำหรับคฤหัสถ์ ซึ่งเป๋นหลักธรรมสำคัญตี้ว่าผู้นับถือพระพุทธศาสนานั้นควรนำมาประพฤติปฏิบัติโตยนะ อย่างเช่น หลีกกัมมกิเลส คือกรรมเครื่องเศร้าหมอง ก็มีปาณาติบาต ทำชีวิตสัตว์หื้อตกล่วง อทินนาทาน ถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อโดยก๋านแห่งขโมย กาเมสุมิจฉาจาร ประพฤติผิดในกาม แล้วก็มุสาวาท พูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ สิ่งเหล่านี้เปิ้นฮ้องว่าเป๋นกรรมเครื่องเศร้าหมอง นอกจากนั้นแล้ว นอกจากนั้นแล้ว ข้อปฏิบัติสำหรับจาวบ้านตี้จะต้องปฏิบัติก็คือทิฏฐธรรมิกถประโยชน์ ก็คือประโยชน์ในปัจจุบันนะ ก็คืออุฏฐานสัมปทา เถิงพร้อมด้วยความหมั่น อารักขสัมปทา เถิงพร้อมด้วยก๋านฮักษา กัลยาณมิตตา ความมีเพื่อนเป๋นคนดี บ่คบคนชั่ว แล้วก็สมชีวิตา ความเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลังทรัพย์ สิ่งเหล่านี้เปิ้นว่าจะอำนวยประโยชน์หื้อเฮาได้หันทันต๋า ในจาตินี้ภพนี้ บ่ต้องไปรอว่าต้องจาติหน้าละเนาะ คือมันเป๋นประโยชน์ในปัจจุบัน เป๋นความสุขในปัจจุบัน ตี้หันทันต๋าในจาตินี้ เป๋นหลักธรรมตี้ว่าอำนวยประโยชน์สุขจั้นต้น หรือตี้เรียกว่าโลกิยสุขนะ แล้วสัมปรายิกถประโยชน์ หมายถึงประโยชน์ในภายภาคหน้า ความสุขตี้หื้อผลในภพจาติหน้าเนาะ เป๋นคุณธรรมตี้ว่านอกจากทำหื้อชีวิตในปัจจุบันนี้มีคุณค่าแล้ว ยังส่งผลหื้อเป๋นหลักประกั๋นของสมบัติสามอย่าง ตี้ว่าจะได้ในภพหน้าในจาติหน้า ก็คือมนุษย์สมบัติ สวรรค์สมบัติ แล้วก็นิพพานสมบัติ ตี้ผู้ปฏิบัตินั้นสามารถได้ฮับผลต๋ามสมควรแก่ก๋านปฏิบัติได้ วันนั้นก็ได้มาอู้เถิงต๋อนนี้นะ คือต๋อนตี้สอง ก็คือทิฏฐธรรมิกถประโยชน์ และสัมปรายิกถประโยชน์ วันนี้จะได้มานำเสนอข้อตี้อุบาสกอุบาสิกา หรือตี้ว่าผู้แสดงต๋นเป๋นพุทธมามกะ จะต้องนำไปประพฤติปฏิบัติในชีวิตประจ๋ำวัน หรือตี้เรียกว่าก๋านดำเนินชีวิตของเฮา นะ ก๋านดำเนินชีวิตของเฮา ผู้ตี้ได้ปฏิญาณต๋นเป๋นพุทธมามกะ จะต้อง น้อมนำเอาธรรมตี้พระองค์ทรงแนะนำเอาไว้ นำไปประพฤติปฏิบัตินะ เพราะว่าพระองค์ทรงมอบยามาหื้อละ เหมือนกับหมอน่ะเนาะ เมื่อเฮาได้มอบก๋าย ได้มอบก๋ายนี่หื้อกับหมอแล้วเนาะ หื้อกับหมอแล้ว หมอเปิ้นวินิจฉัยแล้วว่า เมื่อเฮาเป๋นคนไข้ของหมอแล้ว คุณเป๋นโรคอะหยัง หมอเปิ้นก็จะจัดยาหื้อ ในเมื่อหมอเปิ้นจัดยาหื้อ เปิ้นก็จะบอกวิธีในก๋านใจ๊ยา ว่ายานี้ควรจะกิ๋นก่อนอาหารเน่อ ยานี้ควรจะกิ๋นหลังอาหารเน่อ นะ กิ๋นก่อนอาหาร ก่อนอาหารกี่นาที บางอย่างเปิ้นก็บอกว่าประมาณ 1 ชั่วโมงก่อนตี้จะกิ๋นข้าว หรือบางทีเกิ่งชั่วโมงก่อนตี้จะกิ๋นข้าว หรือเวลาประมาณ 15 นาทีก่อนตี้จะกิ๋นข้าว อันนี้หมอเปิ้นจะแนะนำก่อน หรือบางทียานี้กิ๋นหลังอาหารเน่อ หลังจากกิ๋นข้าวแล้ว หื้อกิ๋นทันทีเลย นี่นะ หื้อกิ๋นทันทีเลย แล้วก็ต้องกิ๋นหื้อมัน เปิ้นว่าหื้อมันหมดเน่อ นะ สมมุติว่าเปิ้นจัดมาหื้อกี่วัน 3 วันเน่อ นี่นะ 3 วันเน่อ เปิ้นจัดหื้อ ถ้าว่าจัดหื้อกิ๋น 3 วันแล้วเฮากิ๋นต๋ามตี้หมอเปิ้นแนะนำเอาไว้ แต่โรคมันบ่หาย นี่นะ เปิ้นก็บอกว่าถ้ามันบ่หายเนาะ ถ้ามันบ่หาย ก็ขอหื้อมาหาหมอแหมกำเน่อ นี่นะ เมื่อกิ๋นยาชุดนี้มันบ่หาย โรคมันดื้อยา หมอเปิ้นก็จะจัดยาเพิ่มขึ้นอีก หรือจัดยาตั๋วใหม่หื้อ นะ จัดยาตั๋วใหม่หื้อ เพื่อจะหื้อโรคเนี่ยมันหาย เพราะฉะนั้นคนไข้ก็จะต้องปฏิบัติต๋ามหมอ แล้วทีนี้ถ้าเฮาบ่ปฏิบัติต๋ามหมอเหรอ เปิ้นแนะนำแล้ว เปิ้นบอกแล้ว เปิ้นเตือนแล้ว เฮาบ่ปฏิบัติต๋ามหมอ เปิ้นจัดยาหื้อ บ่กิ๋นต๋ามก๋ำหนดเวลา บ่กิ๋นต๋ามก๋ำหนดเวลาตี้หมอเปิ้นบอกไว้ บ่ยอมกิ๋น หรือกิ๋นพ่องบ่กิ๋นพ่อง แล้วโรคมันจะหายก่อ ถ้าโรคมันบ่หาย เฮาจะไปโต้ษหมอก็บ่ได้ เพราะหยัง ก็เพราะเฮาบ่กิ๋นเนี่ย เฮาบ่กิ๋นเนี่ย เอาไปซ่อนไว้หยัง นี่เนาะ หรือบางทีก็อย่างตี้ว่าน่ะ ลวกกั๋วหมอ ลวกกั๋วหมอ อันนี้แหละบรรดาญาติโยมตังหลาย เป๋นข้อเปรียบเทียบว่า เมื่อเฮาแสดงต๋นเป๋นพุทธมามกะ นะ แสดงต๋นเป๋นพุทธมามกะ เป๋นอุบาสกอุบาสิกา นี่เนาะ เป๋นอุบาสกอุบาสิกา ตี้ยอมฮับนับถือพระพุทธ พระธรรม พระสงฆ์ ว่าเป๋นสรณะตี้เปิ้งแล้ว ก็จะต้องปฏิบัติเนาะ ปฏิบัติต๋ามตี้พระองค์ทรงบอกแนวทางเอาไว้หื้อ ถ้าเฮาปฏิบัติต๋ามแนวทางตี้พระองค์ทรงวางไว้หื้อแล้ว ผู้นั้นแหละก็จะได้บรรลุเถิงเป้าหมายได้ อย่างน้อยก็สามารถระงับความโกรธ ความโลภ ความหลงไปได้ ทำจิตหื้อสงบได้ เนี่ย ก็อยู่ตี้ผู้นั้นจะนำไปปฏิบัติ อันนี้ก็เหมือนกั๋น คืนนี้จะได้มานำเสนอหื้อท่านทั้งหลาย นำข้อธรรมะนี้ไปดำเนินชีวิตประจ๋ำวันของเฮา เป๋นธรรมะตี้พระพุทธองค์ทรงมอบหื้อเฮานำไปประพฤติปฏิบัติ ก็คือมอบหื้อผู้ตี้แสดงต๋นเป๋นพุทธมามกะ นำไปประพฤติปฏิบัติเน่อ คืนนี้จะได้มาอู้เถิงเรื่อง นะ เถิงเรื่อง มิตรปฏิรูป น่า มิตรปฏิรูป มิตรปฏิรูปนั้นหมายเถิงอะหยัง กำว่ามิตรปฏิรูปนั้นหมายเถิงคนเทียมมิตร อ้าว คนเทียมมิตรมันเป๋นอย่างใด ก็เทียมมิตร หรือมิตรเทียม บ่เป๋นมิตรแต๊ บ่เป๋นเปื้อนแต๊ บ่เป๋นมิตรแต๊ นะ ก๋านคบมิตร บรรดาญาติโยมตังหลาย คนหนุ่มคนสาว คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ อันนี้ก็คงจะบ่มีปัญหา เพราะอะหยัง เพราะว่าต้านนั้นเกยมีประสบก๋ารณ์มามากแล้ว เกยฮู้ เกยสัมผัสมาแล้ว บางคนนี่ โอ้ กว่าจะกลับคืนมาได้ ก็ถลำเข้าไปลึก เพราะหยัง ก็เพราะคบเปื้อนคบฝูงคบมิตรนี่แหละ คบเปื้อนคบฝูงคบมิตรนั่นแหละ บางคนนี่ โอ้ กว่าตี้จะสำนึกได้ก็สายไปละ เพราะหยัง บางคนไปคบเปื้อนกิ๋น กิ๋นหยัง กิ๋นเหล้า กิ๋นยา กิ๋นฝิ่นเฮโรอีน ยาบ้า ยาอี กว่าสำนึกได้ โอ้ เสียประสาทไปแล้ว สมองกลับไปแล้ว บ่สามารถตี้จะฟื้นคืนเป๋นปกติได้ นี่บรรดาญาติโยมตังหลาย ซึ่งต้านตังหลายนั้น บางคู่บางต้านก็เกยมีประสบก๋ารณ์ ในเรื่องก๋านคบค้าสมาคม ว่าเป๋นอย่างใด คบคนดีเป๋นอย่างใด คบบ่ดี คนบ่ดีเป๋นอย่างใด ฉะนั้นป้ออุ๊ยแม่อุ๊ยนี่จะบ่มีปัญหา แต่ตี้มาอู้ในค่ำของคืนวันนี้ ก็อยากจะหื้อป้ออุ๊ยแม่อุ๊ยตังหลาย ผู้ตี้มีประสบก๋ารณ์มาแล้ว ได้นำเอาข้อคิดนี้ ตี้จะได้นำเสนอหื้อต้านตังหลายเนี่ย ได้ยินได้ฟัง เพื่อจะเอาไปสอนรุ่นลูกรุ่นหลานรุ่นเหลนต่อไป ต่ออั้นแหละ ว่า เออ ตี้ตุ๊เจ้าเปิ้นอู้มาตะคืนนี่นะ แม่ผ่านมาแล้ว ป้อผ่านมาแล้ว ฮู้มาแล้วว่ามันเป๋นอย่างใด เพราะฉะนั้น มิตรปฏิรูปคือมิตรบ่แต๊ นะ มิตรบ่แต๊ แต่ก๋านคบมิตรนั้นมันเป๋นเรื่องสำคัญของคน เพราะคนเฮานั้นมันจะอยู่อย่างโดดเดี่ยว โดยตี้บ่ปึ้งปาอาศัยคนอื่นนั้นบ่ได้ แต่ก๋านตี้จะคบมิตร ถ้าได้มิตรดีก็เป๋นศรีแก่ตั๋ว ถ้าได้มิตรชั่วก็ปาตั๋วหื้อมัวหมองไปตวย มิตรเทียมก็คือคนตี้เฮาบ่สามารถตี้จะร่วมหัวจมท้ายได้ หรือตี้เฮาบ่สามารถตี้จะปึ้งปาอาศัย ปึ้งปาอะหยังได้ มีกี่จ๋ำพวก ต้านตังหลายลองกึ๊ดผ่อเนาะ มิตรตี้เฮาเกยคบค้าสมาคม เปื้อนตี้เฮาเกยคบค้าสมาคมนี่ จะมีอยู่สี่จ๋ำพวก นึ่ง คนปอกลอก สอง คนดีแต่อู้ สาม คนหัวประจบ สี่ คนจักจวนในตางฉิบหาย เออ ต้านตังหลายลองกึ๊ดผ่อละ นะ หัวข้อธรรมนี้ตี้พระพุทธองค์ทรงมอบหื้อแก่อุบาสกอุบาสิกา หรือมอบหื้อแก่คฤหัสถ์นำไปประพฤติปฏิบัติ ในก๋านดำเนินชีวิตประจ๋ำวัน อย่างคนปอกลอก คือคนลักษณะอย่างใด นะ บรรดาญาติโยมตังหลาย คือคนลักษณะอย่างใด ซึ่งบางคู่บางต้านก็ เกยมีประสบก๋ารณ์มาละว่าคนปอกลอกนั้นเป๋นอย่างใด คนปอกลอกนั้นมีลักษณะคือกึ๊ดเอาแต่ได้ฝ่ายเดียว คนประเภทนี้นะ กึ๊ดเอาแต่ได้ฝ่ายเดียว มุ่งแต่ผลประโยชน์จากเปื้อนอย่างเดียว เสียแต่น้อยกึ๊ดเอาหื้อได้มาก เปื้อนตี้เอารัดเอาเปรียบ ประเภทตี้ว่าเมื่อมีภัยนะ เมื่อตั๋วเองมีภัยจึงรับทำกิจก๋ารงานของเปื้อน อาสาตี้จะจ้วย เพื่อจะหยัง เพื่อจะได้ เพื่อจะหวังเปิ้งนั่นแหละ ต๋อนตี้ตั๋วเองมีสุขเนาะ ต๋อนตั๋วเองมีสุขนี่บ่สนใจ๋เรื่องเปื้อนเรื่องฝูงนะ บ่นึกเถิงเปื้อนเถิงฝูง ต๋อนตี้ตั๋วเองมีสุขสบายนะ เปื้อนจะตุ๊กข์อย่างใด เปื้อนจะเป๋นอย่างใดบ่สนใจ๋ แต่พอตั๋วเองเดือดร้อน ตั๋วเองมีปัญหา เถิงจะวิ่งเข้าหาเปื้อน เมื่อคบไปแล้วนะ คบไปแล้ว ก็เมื่อตั๋วเองมีสุขแล้วก็ปลีกตั๋วไปตี้อื่นเนี่ย นึกเถิงเปื้อนต๋อนตี้ตั๋วเองตุ๊กข์นะ นึกเถิงเปื้อนเนี่ยต๋อนตี้ตั๋วเองตุ๊กข์ เมื่อตั๋วเองมีสุขเนี่ยบ่เกยแยแส คบเปื้อนก็เพราะเห็นแก่ประโยชน์ส่วนตั๋ว เมื่อเปื้อนยังเป๋นตี้ปึ้งได้ก็สนิทสนม เมื่อหมดประโยชน์ก็เริ่มตี๋ตนออกห่าง อันนี้แหละเปิ้นฮ้องว่าเปื้อนบ่แต๊นะ เปื้อนบ่แต๊ กึ๊ดว่าบรรดาญาติโยมทั้งหลาย บ่มากก็น้อย คงจะได้มีประสบก๋ารณ์ในเรื่องนี้นะ อย่างนี้ นี่เป๋นข้อชี้แนะตี้พระองค์ทรงบอก ทรงแนะนำหื้อว่า คนประเภทนี้ ถ้าหลีกได้ต้องหลีกนะ ถ้าหลีกได้ต้องหลีก อย่างตี้เปิ้นว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาหื้อไก๋แสนโยชน์ นี่ลักษณะนี่แหละ เพราะฉะนั้นคนปอกลอกก็คือคนเอาแต่ได้ฝ่ายเดียว มุ่งแต่ผลประโยชน์อย่างเดียว เสียแต่น้อยกึ๊ดเอาหื้อได้มาก เปื้อนตี้เอารัดเอาเปรียบ เมื่อมีภัย จึงลักทำกิจก๋ารงานของเปื้อน นึกเถิงเปื้อนแต่ในต๋อนตี้ตั๋วเองมีตุ๊กข์ เมื่อตั๋วเองมีสุขแล้วบ่ค่อยแยแส คบเปื้อนเพราะเห็นแก่ประโยชน์ส่วนตั๋ว เมื่อเปื้อนยังเป๋นตี้ปึ้งได้ก็สนิทสนม เมื่อหมดประโยชน์แล้วก็ตี๋ตนออกห่าง อันนี้เปื้อนบ่แต๊ เปื้อนบ่แต๊ มิตรปฏิรูปข้อตี้สองคือคนดีแต่อู้ อ้าว คนดีแต่อู้นี่มีลักษณะอย่างใด คนดีแต่อู้หรือคนดีแต่พูดนั้นก็คือ คนประเภทตี้ว่าเก็บเอาของตี้ล่วงแล้วมาอู้มาปราศรัยนะ มักจะเอาเรื่องตี้ล่วงไปแล้ว เอามาอู้นะ บางทีเนี่ยก็เรื่องของความลับของเปื้อน เกยคบค้าสมาคมกั๋นนะ เอาเรื่องขี้เก่าขี้หลังมาอู้ เอาเรื่องขี้เก่าขี้หลังมาเล่า เอาเรื่องขี้เก่าขี้หลังของเปื้อนตี้ตั๋วเองคบเนี่ย ไปอู้หื้อคนอื่นฟัง ยิ่งบางคนเนี่ย เปิ้นเป๋นฟมเป๋นแฟนกั๋น เปิ้นเป๋นฟมเป๋นแฟนกั๋น เออ เปิ้นมีความสุขกั๋น ก็พอดีเจอะหน้าเจอะต๋า ปะหน้าปะต๋ากั๋น เกยกะเป๋นเปื้อนกั๋นมาก่อน ก็นำเอาเรื่องตี้มันผ่านมาแล้ว มาอู้มาจ๋า มาปราศรัย บอกว่า เอ้ย คิงฮู้ก่อบ่า อี่ตั๋วนี้เนี่ย แต่ก่อนอาหารนี่ เอาบานนั่นบ่า เอาบานนี่ว่า เออ โทษทีตี้ใจ๊กำพวกนี้เนาะ นี่สมมุตินะ เหลืออันมึงฮู้ก่อ ผัวมึงบ่าเดี่ยวนี้นะ แต่ก่อนนี่ กูหันไปคบกับบานนั่น บานนี่ ไปเอาอี่นั่นอี่นี่ มันบ่ใจ้เป๋นบ่าวโสดนะ มัน มันเป๋นป้อฮ้างป้อหม้ายมาก่อน ไปยุแหย่หื้อเปิ้นแตกแยกกั๋น ไปเอาเรื่องขี้เก่าขี้หลังมาอู้กั๋น นี่แหละเปิ้นฮ้องคนดีแต่อู้ นะ คนดีแต่อู้ มักจะเอาเรื่องตี้ล่วงไปแล้ว หมดไปแล้ว บ่มีประโยชน์ในปัจจุบัน เอามาอู้ เอามาจ๋า เอามาปราศรัย นะ อ้างแต่ของยังตี้บ่มาปราศรัย หรือบางทีเนี่ยเรื่องมันยังบ่มาเถิงเตื้อ ยังเป๋นไปบ่ได้เตื้อ ยังคาดคะเนอยู่ ก็เอามาอู้ เอามาปราศรัย ก็เหมือนกับเฮาได้ยินนะ ได้ยินนักก๋านเมือง บรรดาป้อแม่ปี้น้องตังหลาย เอาผมนะ ถ้าผมได้เป๋นนะ ได้เป๋น ส.ส. ได้เป๋นนั่นเป๋นนี่ก็ดี ผมจะสร้างนั่นสร้างนี่ ทั้งๆ ตี้ว่ายังบ่ได้เยียะเตื้อ ยังเป๋นไปบ่ได้เตื้อ ถ้าผมเป๋น ถ้าผมเป๋น แล้วถ้าบ่เป๋นลอ ถ้าบ่เป๋นลอ มันจะเยียะก่อ หรือถ้าได้เป๋นแล้ว ก็จะทำต๋ามตี้อู้ก่อ นี่เปิ้นฮ้องว่าดีแต่อู้เถิงสิ่งตี้ยังบ่แน่นอน นะ หรือสงเคราะห์โดยสิ่งตี้หาประโยชน์บ่ได้ นะ สงเคราะห์โดยสิ่งตี้หาประโยชน์บ่ได้ เถิงคราวจะต้องจ้วยเปื้อนก็หื้อของตี้บ่เป๋นประโยชน์ นะ ประเภทนี้นะ นะ บางสิ่งบางอย่างนี่มันบ่จ๋ำเป๋นตี้จะไปจ้วยเลย บ่จ๋ำเป๋นตี้จะเอาสิ่งนี้หื้อเลย ก็อย่างตี้ว่าเนาะ คนประเภทนี้นะ บ่ตรงกับความเดือดร้อนของเปื้อน แล้วคนประเภทนี้เปิ้นว่าออกปากเปิ้งบ่ได้ ยามเปื้อนเดือดร้อนขอความจ้วยเหลือ มักจะอ้าง มักจะอ้างนั่นอ้างนี่ นะ นี่แหละเปิ้นฮ้องว่าคนดีแต่อู้ บรรดาญาติโยมทั้งหลาย ท่านเกยประสบก๋ารณ์กับข้อนี้มาก่อ ตี้ว่าคบเปื้อนคบฝูงมักจะเอาเรื่องตี้ล่วงมาแล้วมาอู้มาจ๋า บางครั้งเรื่องนั้นมันเป๋นความลับ หรือเป๋นเรื่องตี้บ่ควรจะขุดคุ้ยเอามาอู้ แต่ก็เอามาอู้เอามาปราศรัยอยู่ เนี่ย บรรดาญาติโยมทั้งหลาย คนประเภทนี้เนี่ย บางทีมักจะเอาเรื่องตี้ล่วงมาแล้วเอามาอู้เอามาจ๋า ทั้งๆ ตี้มันบ่มีประโยชน์อะหยังกับปัจจุบันเลย นะ หรือบางทีก็อ้างเอาเรื่องตี้มันยังบ่มาเถิงเตื้อมาอู้มาจ๋ามาปราศรัย เพื่อจะหื้อคนนั้นเจื้อ นะ เจื้อว่า เออ มันน่าจะแต๊เนาะ มันน่าจะเป๋นไปได้เนาะ นี่นะ เออ อันนี้ก็เหมือนกั๋น ก็คือคนดีแต่อู้ หรือบางทีเปื้อนเดือดร้อน ขอความจ้วยเหลือ ขอความจ้วยเหลือ แทนตี้จะได้ในสิ่งตี้เปื้อนเดือดร้อน ในสิ่งตี้เปื้อนขอความจ้วยเหลือ แต่จ้วยหื้อในสิ่งตี้เปื้อนบ่ได้เดือดร้อนกับสิ่งนั้น บ่ต้องก๋านกับสิ่งนั้น นี่เปิ้นฮ้องคนดีแต่อู้ อันนี้ลักษณะของคนดีแต่อู้ตี้เฮาเกยดำเนินชีวิตมาปะมาปบแล้ว หรือยัง เนาะ ประก๋านตี้สาม มิตรปฏิรูปข้อตี้สาม คือคนหัวประจบ คนหัวประจบนั้นมีลักษณะอย่างใด บรรดาญาติโยมทั้งหลาย ลักษณะของคนหัวประจบนั่นก็คือจะทำชั่วก็คล้อยต๋าม จะห้ามปรามก๋านทำชั่วของเปื้อน บางทีก็ทำร่วมกั๋น แต่เมื่อเกิดอันตรายก็หนีเอาตั๋วรอด ท่านทั้งหลาย เกยปะก่อ เกยปบก่อ เกยฮู้เกยหันก่อ เกยมีประสบก๋ารณ์กับเรื่องนี้ก่อ นะ คือคนหัวประจบ ก็คือคนตี้ว่า เอาละ สมมุติว่าบ่าเดี่ยวเนี่ย เปื้อน นี่เนาะ เปื้อนจะไปขโมย นะ จะไปขโมยควาย นี่เนาะ แต่ก่อนนี่เปิ้นจะไปขโมยควายกั๋นโลด ไปลักงัวลักควายกั๋นนี่เนาะ หันว่า เออ เปื้อนมันทำนี่ นี่เนาะ เปื้อนมันทำนี่ ก็แทนตี้จะห้าม โอ้ บ่ดีจะอั้นกำ ดีจะอี้กา นี่นะ แต่บ่ห้าม บ่ห้ามปราม หันเปื้อนจุง